ఇట్లా వెహికల్స్ వెళ్తున్నాయి కదా, అది విజయవాడ హైవే అనమాట. స్ట్రేట్ రోడ్డు ఇక్కడ వెహికల్స్ వెళ్తున్నాయి చూడండి. అది విజయవాడ హైవే నుంచి జస్ట్ ఒక 150 మీటర్స్ అంతే ఉంటుంది. మనకు 40 ఫీట్ రోడ్ ఆడికెళ్ళి ఇటుకి ఫ్లాట్ వచ్చేసి అక్కడ స్టార్ట్ అవుతుంది. అది ఫ్లాట్ అనమాట. ఇక్కడ నుంచి ఈ ఇల్లు వరకు వస్తుంది అనమాట. ఇదంతా ఫ్లాటు అక్కడ వరకు వస్తుంది. ఆ కాంపౌండ్ వాల్ బ్యాక్ సైడ్ 9 నెంబర్ అని ఉంది కదా, ఆ కడీల వరకు ఇదంతా ఫ్లాటు. మొత్తం 389 గజాలు. ఈస్ట్ ఫేసు 40 ఫీట్ రోడ్డుకు ఉంది. ఇది రెడీ టు కన్స్ట్రక్షన్ అనమాట. అపార్ట్మెంట్ కట్టవచ్చు, మన గెస్ట్ టైపు విల్లా టైపు కట్టుకోవచ్చు. ఇది కూడా పక్కన ఇల్లు ఉంది. ఇవన్నీ ఇండ్లే. మళ్ళీ రోడ్డు వెంట కూడా వెహికల్స్ వెళ్తున్నాయి మనకు కనిపిస్తుంది. ఇది అబ్దుల్లాపూర్మెట్ యశోద నగర్ అంటారు అనమాట. సరౌండింగ్స్ ఇవన్నీ హౌజెస్ ఉన్నాయి మొత్తం. ఆల్రెడీ ప్రజెంట్ ఇక్కడ ఉంటున్నారు కాబట్టి ఏ ప్రాబ్లం ఉండదు. రెడీ టు కన్స్ట్రక్షన్. 389 గజాలు. రోడ్ పేస్ వచ్చేసి 41 ఉంటుంది. లోత్ వచ్చేసి ఏమో 85.6 ఉంటుంది. అపార్ట్మెంట్కి అయితే బాగా సూటబుల్ అవుతుంది. విల్లా కానీ అపార్ట్మెంట్ కానీ గెస్ట్ హౌస్ కానీ ఏదన్నా సెమీ కమర్షియల్ టైపు గోడౌన్ పర్పస్ కూడా యూజ్ చేసుకోవచ్చు. విజయవాడ ఇక్కడ దగ్గర ఉంది కాబట్టి చాలా బాగుంది ఫ్లాట్ అయితే. ఈస్ట్ ఫేస్ 40 ఫీట్ రోడ్డు, డైరెక్ట్ హైవే నుంచి 40 ఫీట్ రోడ్డు కనెక్టివిటీ అనమాట.